বন্ধুরা, আইজকু আমি লইয়া আইলাম অনেক কষ্টর এখান ভিডিও, বুঝছো নি? আর কষ্টখান অইছে গিয়া তুমরার লগে আজকে শেয়ার করলাম, তুমরা পুরাটা ভিডিও দেখতে থাকো। দেখো, বর্তমানে আমি আমার বাঁশবাগানো বওয়াত, আর বাঁশবাগানো বওয়াত কেনে ইখান তুমরারে কইমু। তার আগে দেখো, বাঁশবাগানোর পরিবেশটা কত সুন্দর, নিচে কতটা ফিশারি আছে। ফিশারির জল সুন্দর নায়, ঠিক আছে, কিন্তু ফিশারি কতটি আছে। আর অউ যেন দেখরায় নি বাঁশবাগান, আমার মুলি বাঁশর ঝাড় দেখো কত সুন্দর, মানে মুলি বাঁশর মাঝে তো সিংলা সাংলা কম নানি, অতার লাগি মুলি বাঁশ মানে দেখতে খুব সুন্দর লাগে। একটা একটা পুরা একটা একটা বাঁশ, অউ দেখো, একটুক বড় করছি তুমরা বুঝতায় করিয়া। দেখো কত সুন্দর বাঁশ নানি, দেখলে জান যায়গি পুরা, বুঝা যায় মানে কিতা যে করতাম। তো দেখো, অউ আমি লাগি গেছি যুদ্ধ করাত আগুনর লগে আর ফাতার লগে আর কি, বাঁশ এগু লইয়া যুদ্ধ করাত লাগি গেছি। আর যুদ্ধ না করলে না অয়, কারণ বৃষ্টি দিলে সেফটা লাগি যাইবো। আর ইনর মাঝে ফাতা মনে হয় এক 12-13 গাড়ি ফাতা আছলো, আর ওটাইন মানে জ্বালানিত লাগছি আর কি। তো সারাদিন আমার কষ্ট অই গেছে, কারণটা অইছে গিয়া বন্ধুরা, তুমরারে কই, সকালে 10টার সময় বুঝছো নি গিয়া লাগছিলাম আমি অখানো, আর বিকাল 4টার সময় শেষ করছি। সকাল 10টার আগে সব কাজ গুছাইয়া 10টার সময় গেছি আমি ঘরর পিছনে ফাতা জ্বালানিত, আর বিকাল 4টার সময় আমি আবার মানে ঘরে গেলাম। এত কষ্ট অইছে, তুমরারে কিতা কইতাম, মানে কওয়ার কুনু ভাষা তুকাইয়া পাইরাম না। একতা ই রইদ, আর একতা ই গরম, একতা ই আগুনর তাপ। দেখো, অখন অনো বইছি আর খুব মানে অসুবিধা করের, তুমরারে কিতা কইতাম। মানে আমার এত অসহ্য লাগের, মনে কর কই যে যাইতাম, কই যে গেলে একটু শান্তি পাইমু। তো বইয়া বইয়া তুমরার লগে মানে গল্প করতাম, ভাবছিলাম গল্প করমু, কিন্তু গল্প করার মন আর মানে ইচ্ছা অইছে না, গলা টলা একদম শুকাই গেছে আমার। তো চুলও ইবায় বেড়াছেড়া করের আর কি, মানে ঘামিয়া লউজ অই যায় নানি, আর খুব অসুবিধা করে। তো চুল অগুন্তরে টাইট করিয়া অখন বান্ধরাম। আর অইছে গিয়া মানে আমি বাড়িত কুনু কিছু ইউজ করি না, যেমন ধরো খাখড়া, ক্লিপ, গাডার গুডার ইতা ইউজ করি না, এমনে আতো এক উফা বান্ধিয়া রাখি দেই আর কি। তো চুল টুল বান্ধিয়া একটু মানে রেস্ট করিয়ার আর কি বইয়া বইয়া। তো চিন্তা করলাম রেস্ট করলে অইতো নায়, জ্বলি গেছে ফাতা এগুন, আরো কিছু দেই। তো তুরা তুরা করি দিরাম, কারণ অইছে গিয়া মানে বেশি বাতাস ছাড়লে আবার নিবোগি কই থাকি কই উড়াইয়া। আর অখন বইয়া বইয়া আবার ভাবছিলাম আর একটু গল্প করমু, কিন্তু মুখেদি মানে মাত বাররেও না, অত অসহ্য লাগের আমার, তুমরারে কিতা কইতাম। আর দেখিয়া হয়তো তুমরা একটুক একটুক বুঝরায়, মানে পরিশ্রম নানি, ফাতা ইতা টানি টানি আনি আগুনো দেওয়া। তো অনো বইয়া বইয়া আর কি পরিবেশটা মানে কত সুন্দর, মানে আমার বাঁশবাগানোর পরিবেশটা কত সুন্দর, লগে যে আশেপাশের জাগাটি দেখো কত সুন্দর। আর অউ যে টিল্লা এখান দেখরায়, অখানর মাঝে এদিন তুফানর লাখান বাতাস আরম্ভ করছে, আর দি যে গিয়া আগুন ধরাইয়া, ডরাইয়া তো আমি কই, যদি আমরার টিল্লাত আনিয়া ফালায়, আমরার যে বাঁশর ফাতা অকল টিল্লাত, তে তো শেষ। আর অবায় দেখো মানুষ যাইরা আইরা ফিশারিত চান কররা, আর দেখিয়া তো আমার পুরা জান যারগি, মনে কর আমি গিয়া চান করতাম, কিন্তু ফিশারির জল দেখিয়াও সার্থক, বুঝছো? ফিশারির জল দেখিয়া চানর মানে চানর ইয়েটা গেছে গিয়া আমার। তো যাই হোক, মানে পরিবেশটা খুব সুন্দর, অউ সবুজ আর একদম নিরাই নিরাই আর কি। আর বন্ধুরা কিতা কইতাম, মানে খুব অসহ্য লাগের, আর কিচ্ছু কওয়ার মতন ভাষা তুকাইয়া পাইয়ার না। তো তুমরা ভালা থাকিও, সুস্থ থাকিও। আমার দিনটা খুব খারাপ গেছলো, বুঝছো, এদিন। আর ভিডিওখান আজকে লাগিয়া অতখান, দেখা অইবো আবার।